วันนี้เข้าตัวเมืองนครพนม ไปหาดูของแห้งมาทำโต๊ะจีนอีกแล้วจ้า เหมือนเดิมจ้า ไปกันสี่คนอีกแล้ว มีพี่โดกับน้องมะเฟืองด้วย มาฮอดก็เห็นน้องหุ่นยนต์น่ารักน่ารักจ้า เพิ่นกำลังทำความสะอาดอยู่ เดี๋ยวนี้แมคโครมีพนักงานทำความสะอาดเป็นน้องหุ่นยนต์พุ้นเด้ ยายวิก็เข้ามาแมคโครบ่อยๆ แต่ว่าบ่เคยเห็นจักเทื่อเนาะ หากะสิเคยเห็นนี่แหละ ซื้อของแห้งอยู่ที่แมคโครเสร็จเรียบร้อยแล้วเนาะ ก็พาเด็กๆ มากินข้าวอยู่ที่บิ๊กซี กินข้าวเสร็จเรียบร้อยแล้วก็กลับบ้านจ้า มื้อวานนี้เนาะ ยายวิก็ได้ไปเบิ่งสวนยายปุง แล้วก็ได้เก็บผักมาพร้อม ช่วงนี้ต้นหอมผักชีของเพิ่นก็พอได้เก็บแล้ว แล้วก็มีแม่ค้าอยู่ที่ตลาดเพิ่นสั่งออเดอร์เข้ามาเนาะ วันนี้ออเดอร์เข้ามารัวๆ จ้าทุกคน 10 กิโลด้วยกัน หอมผักบั่วเนาะ เวลาทำความสะอาดเราต้องลอก แล้วก็ทำความสะอาดให้เรียบร้อย ลอกให้มันขาวๆ งามๆ ก่อนเนาะ ก่อนที่จะเอาไปขาย แล้วก็บ่นว่าผักบั่วของเรามันหลายเนาะพี่น้อง แต่ว่ายายวิมาเบิ่งแล้วส่ำนี้ก็ใช้ได้ ก็เขียวงามอยู่เนาะ บ่หลายปานใด ส่ำนี้แม่ค้าพ่อค้าเพิ่นก็บ่ติจ้า ส่วนผักหอมป้อมของเราก็งามๆ พี่น้อง พุ้นน่ะมีแต่กอใหญ่ๆ เอาโลด ส่วนผักหอมป้อมช่วงนี้ก็ยังบ่มีออเดอร์เนาะ แต่ว่าต้นหอมน่ะออเดอร์เข้ามารัวๆ เลยจ้าทุกคน สุดแต่บ่มีขายให้เพิ่น ยายวิก็สิเอาต้นผักหอมป้อมนี่จักหน่อยเนาะ ประมาณจักโลนึงนี่แหละ สิเอาไปมัดขายอยู่ที่ร้าน สิเอาผักหอมป้อมแล้วก็ต้นหอมบั่วไปนำ เพราะว่าอยู่ที่ร้านต้นหอมผักชีมันเบิดเนาะ ยายวิสิเอาไปมัดขายจ้า สะออนต้นผักหอมป้อมของเราเนาะ ต้นไหนก็มีแต่ต้นใหญ่ๆ งามๆ เอาโลด แล้วก็มีกลิ่นหอมแฮงนำเนาะ อันนี้แหละที่เฮาปลูกเองมันเลยงามแล้วก็หอมนำ เห็นผักบุ้งแก้วแปลงนี้งามๆ จ้าทุกคน ยายวิก็สิเก็บไปผัด ผักบุ้งแก้วเป็นอะไรที่ผัดอร่อยมาก ส่วนตัวยายวิมักกินผักบุ้งแก้วมากกว่าผักบุ้งจีน ยายวิว่าผักบุ้งแก้วเฮ็ดจั่งใดกินก็แซ่บ เวลาเฮากิน เวลาเฮาเคี้ยวมันก็สิมีความกรอบกรุบๆ นำ ตกแลงมาเนาะ อีตาเวนลาวก็ผัดผักบุ้งแก้วปันกินจ้า ขอให้บอกลาวเนาะว่าอยากกินหยังลาวจัดให้เบิดจ้าทุกคน ส่วนอันนี้ก็เป็นผัดผักบุ้งแก้วจ้า ผักบุ้งแก้วที่เฮาเก็บมาใหม่ๆ สดๆ เลยเนาะ ยายปุงลาวก็อยากนำเนาะ ลาวก็เลยบอกว่าเก็บไปผัดแหน่เด้อมื้อแลง ผัดผักบุ้งแก้วสิผัดแบบใดก็อร่อย บ่ว่าสิผัดแบบน้ำมันหอย หรือว่าผัดแบบไฟแดง มื้อนี้ยายวิสิผัดแบบไฟแดงจ้าทุกคน ใส่เต้าเจี้ยวด้วย แล้วก็ใส่ชูรส น้ำตาล ซีอิ๊วขาวภูเขาทอง แล้วก็ซอสหอยนางรมด้วยจ้า ผัดแค่นี้ก็แซ่บแล้วจ้าทุกคน บ่ต้องใส่เนื้อหมูก็ได้ แต่ก่อนยายวิก็บ่เคยเอามาผัดจักเทื่อเด้ ส่วนมากผักบุ้งแก้วนี่จะเอาไปทำก๋วยเตี๋ยวเนาะพี่น้อง ใส่เป็นเมี่ยงก๋วยเตี๋ยวนี่ก็แซ่บๆ เนาะจ้าทุกคน พอเอามาผัดนี่ก็แฮ่งแซ่บไปใหญ่เลย ส่วนมากยายปุงปิงลาวสิมักปลูกผักบุ้งแก้วหลายกว่าผักบุ้งจีน สงสัยลาวเห็นน้องลาวมักเนาะ ลาวก็เลยปลูกแต่ผักบุ้งแก้ว ผัดเสร็จเรียบร้อยแล้วจ้าทุกคน ได้หนึ่งถาดพอดีเลย เก็บมาหลายๆ พอผัดแล้วก็ยุบลงเบิดจ้าทุกคน เหลือแค่นี้แหละ อ้าว ตาเวททำอะไรเสริมอีกเนาะ ปลานึ่งมะนาวอีกแล้วจ้าทุกคน บ้านนี้หันมักกินปลานึ่งมะนาวขนาดเลย มันเป็นอาหารประจำบ้านเลยจ้าทุกคน คนไปคนมาแขกไปแขกมานี่หัน ยายวิก็คือทำปลานึ่งมะนาวให้กินจ้า มันไผมาบ้านยายวิหัน บ่มีดอกว่าสิบ่ได้กินปลานึ่งมะนาว เป็นเอาว่าได้กินซุคนเอาโลด อาหารเสริมอีกอย่างหนึ่งก็คือย่างกระบกหมูจ้าทุกคน อันนี้น้องเขยเพิ่นมักแฮง เพิ่นมาหายามใดเพิ่นก็สิย่างแต่กระบกหมูอันนี้แหละ กับข้าวหลายๆ เด้อจ้าทุกคน พุ้นนะ คิดว่าสิมีแต่ผัดผักบุ้ง อ้าว มันบ่แม่นตั๊วนี่ อีหยังกะดอกะเดี้ยแท้ เต็มโต๊ะเอาโลด กับข้าวก็เต็มโต๊ะ คนกินก็เต็มโต๊ะคือเก่าจ้าทุกคน อันนี้แหละคือสีสันบ้านของยายวิเนาะ ถ้ามื้อใดกินข้าวสองคนผัวเมีย อันนั้นล่ะคือแปลกๆ นี่ต้องกินหลายคนแบบสิละ เขาจึงเอิ้นว่าบ้านยายวิเนาะจ้า